นก พงศกร อวยพรวันเกิด ให้ลูกชายกกคอปเตอร์ พ่อฮ้ายพ่อด่า ย้อนอยากให้ได้ดี อยากให้ได้ก้าวหน้า ส่วนสังคมโซเชียลจะฮ้ายจะด่า อย่าสู่ไปสนใจเด้อลูก กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจ บ่าวลาว เป็นเรื่องราวข้อมูลข่าวสารที่ค่อนข้างว่าเห็นแล้วก็รู้สึกอบอุ่น ผู้ใดเป็นเอฟซีแฟนคลับของน้องคอปเตอร์ โดยเฉพาะคือตัวน้องคอปเตอร์ ถ้าหากว่าหัวหน้าวงเจ้าของวงได้เอ่ยปากเว้าว่าตนเองก็เป็นลูกคนหนึ่ง เป็นบักหล้าของอีพ่อคนหนึ่ง และพร้อมให้กำลังใจในวันเกิดปีนี้ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด มื้อนี้จะเป็นมื้อเขาเอิ้นว่าวันเกิดของน้องคอปเตอร์ ซึ่งเป็นศิลปินคนแรกของวงอลังการโชว์ หรือว่าวงในเครือของเสียงวิหคของนก พงศกรนั่นเอง ท่านผู้ชม ดังที่พวกเฮาเจ้าข้อยฮู้จักกันดี บอสนก พงศกร เพิ่นยังบ่ทันได้แต่งงาน เพิ่นยังบ่ทันมีลูกมีเต้าที่เกิดมาจากเลือดเนื้อเชื้อไขของเพิ่น เพราะฉะนั้นแล้ว ลูกๆ เต้าๆ ที่มาอยู่สังกัดอยู่ในวงเสียงวิหค ที่อายุต่ำกว่า 20 ปีมา ส่วนใหญ่เพิ่นก็เอิ้นว่าเป็นลูกเป็นเต้าหมดเนาะ แต่ว่าเพิ่นก็ได้เอาใจใส่เป็นพิเศษ มีศิลปินประมาณสามคน ซึ่งเป็นคนอายุค่อนข้างว่าน้อย อายุค่อนข้างว่าต่ำ ก็คือคอปเตอร์ อาอาย แล้วก็ทางกังฟู แต่ว่าสิ่งที่เฮาเห็นประจักษ์ตา แบบว่าเว้าแบบบ่อาย ลูกสาวคนแรกของพ่อนก พงศกร นั่นก็คือน้องอาอาย สกุณาพรนั่นเองเนาะ เกือบว่าลาวจะยกออกมาเป็นลูกในไส้ ลูกของเลือดเนื้อเชื้อไขของนก พงศกร แต่ถึงอย่างใดก็ตามท่านผู้ชม ในเมื่อหว่างบ่ดนมานี้ได้รับเอาน้องคอปเตอร์มาอยู่ใต้ชายคา มาร่วมวงการ วงใหม่ของเสียงวิหค 2 ท่านผู้ชมเนาะ ก็ได้ประมาณ 2-3 เดือน ก็จะเห็นว่าน้องคอปเตอร์ยังอยู่ในร่องในรอย มีปัญหาอีหยัง ถึงว่าเขาบ่ตำหนิติเตือนออกสื่อ แต่ว่าทางวงใน พ่อนก พงศกรก็บ่เคยว่าจะมิดจะเงียบ โตใดที่เฮ็ดบ่ถูกก็จะตักเตือน แนะนำ บอกสอน เพื่ออยากให้คอปเตอร์ก้าวไปสู่ศิลปินที่มีคุณภาพ และบ่ให้มีปัญหาดราม่าในสังคม บอสนก พงศกรก็เฮ็ดเป็นประจำ เป็นหยังเจ บ่าวลาวจึงฮู้ ฮู้มาจากโพสต์โพสต์นี้ ในมื้อนี้ที่วันเกิดของน้องคอปเตอร์ คิดว่าที่ผ่านมานก พงศกรบ่เคยฮ้าย บ่เคยด่า บ่เคยตำหนิติชม ความจริงแล้ว เพิ่นได้เอาใจใส่คอปเตอร์ ได้ตำหนิติชม ได้ฮ้ายได้ด่า เพื่ออยากให้ได้ดีว่าซั่น เดี๋ยวจะไปอ่านสู่ฟังก็แล้วกัน แฮปปี้เบิร์ธเดย์นะครับลูกชาย ว่าซั่นเด้ น้องคอปเตอร์ ขอให้บักหล้ามีความสุขหลายๆ สุขภาพแข็งแรง ร่ำรวย ร่ำรวย แม่ๆ ฮัก เอื้อยแพง ทั่วบ้านทั่วเมือง เจริญก้าวหน้าในหน้าที่การงานเด้อลูก พ่อฮ้ายพ่อด่า ย้อนอยากให้ได้ดี ส่วนสังคมโซเชียล บ่ต้องสนใจคนด่าเด้อลูก สนใจแต่คำติชมกับคำสอน คำแนะนำก็พอ เอามาพัฒนาตัวเองไปเรื่อยๆ เหมือนเดินขึ้นบันได ย่างขึ้นเรื่อยๆ เหนื่อยก็พัก แต่อย่าย่างถอยลงก็พอ ฮักแพงเด้อลูก พระเอกน้อย มาดเซอร์คอปเตอร์ อลังการโชว์ โอ้โห อันนี้คือฉายาคอปเตอร์วะ พระเอกน้อย มาดเซอร์คอปเตอร์ อลังการโชว์ โอ้ เจ บ่าวลาวหากะฮู้เด้ อันนี้แม่นได้มาจากไส ตั้งแต่ตอนอยู่ในวงศิลปินผู้ไทพุ้นบ่ อันนี้ครั้งแรกที่เจ บ่าวลาวฮู้ ศิลปินพระเอกน้อย มาดเซอร์ น้องคอปเตอร์ อลังการโชว์ โอ้โห ผู้ใดเนาะ เอฟซี แฟนคลับ พ่อฮักแม่ฮักผู้ใด คือว่าสร้างมาตั้งฉายาให้คอปเตอร์แบบนี้แท้เนาะ ท่านผู้ชมเอ้ย อันนี้คือเป็นครั้งแรกที่ข้อยเห็นบอสนก พงศกร ที่ได้ออกมาเอ่ยออกมากล่าวเกี่ยวกับน้องคอปเตอร์ และก็ได้ชื่นชมและก็พร้อมบอกสอนไปในโตในมื้อวันเกิดมื้อวันสำคัญของศิลปินที่สังกัดเนาะ เป็นคนใหม่ เป็นคนแรกประจำของวงอลังการโชว์เนาะ ที่ผ่านมาตั้งแต่น้องคอปเตอร์เข้ามาอยู่นี่ ก็บ่เห็นบอสนก พงศกรได้เว้าได้ว่าแบบนี้จักเทื่อใด ส่วนใหญ่แล้วการที่ฮับเอาน้องคอปเตอร์มาอยู่นี่ก็สิเป็นลุงใหญ่เป็นผู้รับผิดชอบ กับย่านุเป็นผู้เคลื่อนไหว ตอบโต้บรรดา FC แฟนคลับ บางคนที่บ่พอใจบ่อยากฮับเอาคอปเตอร์มาอยู่นำ แต่ครั้งนี้ถือว่าเป็นครั้งแรกที่ลาวออกมาเคลื่อนไหวแบบโจ่งแจ้ง แบบบ่ย้านแล้วแหละ เรื่องสังคมโซเชียล บ่ย้านไผจะมาโจมตีนะ บ่อยากคอปเตอร์ก็มาสังกัดอยู่นำเฮาแท้แล้ว เป็นหยังเฮาต้องย้านต้องกลัว คนอื่นจะมาตำหนิติชม มาต่อว่าต่อขาน บอสนก พงศกรเลยแสดง เอามื้อนี้แสดงน้ำจิตน้ำใจว่าพร้อมที่จะฮับ พร้อมที่จะเอามาดูแล และก็พร้อมที่จะเฮ็ดให้น้องคอปเตอร์เติบโตไปด้วยกัน เคียงคู่กับน้องอาอาย และก็เคียงคู่กับองค์กรของเสียงวิหค ท่านผู้ชม หลังจากที่บอสนก พงศกรโพสต์แบบนี้ เดี๋ยวมาฟังบรรดาความรู้สึกของ FC แฟนคลับ เขาจะมีความรู้สึกคือแนวใด ท่านผู้ชม เดี๋ยวมาฟังกัน โอ้โห 2-3 ชั่วโมง คนกดไลค์เป็นพัน คอมเมนต์นี่เกือบ 200 กว่าคอมเมนต์ ปะโท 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 ปะทาย เดี๋ยวเข้าไปเบิ่งกันเด้อ แม่นผู้ใดแท้มาคอมเมนต์ ขอให้มีความสุขมากๆ นะลูก ว่าซั่นเด้ ปังๆ เด้อหลาน หล่อๆ มากจ้ะ ว่าซั่นเด้ ซ่างเป็นคำอวยพรที่ฟังแล้วมีพลังมากๆ และดีใจนำบักหล้าที่ได้มาอยู่บ้านที่อบอุ่น สุขสันต์วันเกิดครับ อาฟงคนเก่ง ว่าซั่น โอ้ อาฟงก็แม่นซั่นวะ ชื่อหลายแท้ฉายาของเพิ่นเนี่ย ผู้ต่อมา Happy birthday to you คอปเตอร์ ขอให้สุขภาพแข็งแรง ขอให้มีแต่คนฮักคนชอบ ไปที่ไหนมีแต่คนเมตตานะลูก ผู้ต่อมา ว้าวว้าว พ่อนกตั้งฉายาให้ด้วย อ้าว นี่เป็นครั้งแรกวะ ดีใจกับน้องคอปเตอร์เด้อ ผู้ใหญ่บอกสอนลูก ว่าซั่น โอ้ย ดีใจนำ มาบัดนี้ มาคนนี้ จำคำพ่อนกสอนเด้อลูก พ่อฮัก พ่อจึงบอกสอน ฮ้ายด่าเป็นเรื่องธรรมดาของพ่อลูก เอา คอมเมนต์สุดท้าย สุขสันต์วันเกิดครับ น้องคอปเตอร์ตั้งใจฟังคำสอนของพ่อนกแล้วหนูจะเก่งครับ อันนี้คือส่วนหนึ่งของคำคิดคำเห็นของ FC ของบักหล้าคอปเตอร์ ซึ่งมีต่อการออกมาอวยพรวันเกิดของพ่อนก พงศกร ก็เอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี